వాయుగుండం ప్రభావంతో శ్రీకాకుళం జిల్లాలో భారీ వర్షాలు కురిశాయి. దీనికి తోడు ఎగువన ఒడిశాలో కురుస్తున్న వర్షాలతో భారీగా వరద నీరు వంశధారలో వచ్చి చేరుతుంది. దీంతో హీరమండలం కొత్తూరు పరిధిలో పంట పొలాలు నీట మునిగాయి. మరికొన్ని గ్రామాలు జలదిగ్బంధంలో చిక్కుకున్నాయి. కొత్తూరు మండలం పెనగోటివాడ గ్రామం చుట్టూ భారీగా వరద నీరు చేరింది. మాతల వెళ్లే రహదారిపైన వరద చేరడంతో సమీప గ్రామాల నుంచి రాకపోకలు నిలిచిపోయాయి.